생일 축하합니다. 생일 축하합니다. 상추를 키워야 돼, 상추. 이거지. 크리스마스 한 번밖에 없어? 한번 입고 써야 되나? 이게 뭐야? 이게 뭐야? 원래 만약에 땀이 나는 거면 그거에 그래. 라면 투어나 아니면 그냥 메뉴를 보기 질려. 처음 몇 점만 먹고 맞아요. 질려. 뭐지? 이거 맛있어. 제일 맛있었어. 나는 요새 그 뚜껑 고기 싫어해. 이걸로 하면 돼. 그런데 내가 갑자기 냄새 맡으면 갑자기 뭐가 먹고 싶다면 안명라면이 먹고 싶어졌어. 피자 바꾸기. 나 완성. 하나 완성. 여기로 해? 응. 자, 이거 붙은 거 아니야? 뭐? 조금밖에 없어. 이렇게인데? 아빠가 다 먹고. 왜 이렇게 한다? 밥도 드려요? 이제 꺼주세요.